나의 기억 어딘가에 동그만히 숨어있다 울컥 쏟아져 내려오는 너 기나기나를 안 멈춘 너도 내 모습 떠오르는지 사랑이라 부르기에 우린 너무 멀어졌고 참나 있기엔 아직은 너무야 오늘도 난 사랑과 이불 사이를 눈물로 맴돌며 숨차게 너를 찾고 있어 바보야 너무 괜히 안 가면 안 되니 너를 보는 그곳에 아직도 난 서있는데 멀리에 한숨에 그 모습이 그리워서 또 한 번 숨죽여온다 멀리에 한숨에 든 always 그러니까 이 웅장아 웃는 건 아니지? 울지는 않아요 울지는 않아요 어우 이 잼송이 이 감성이 진짜 장난 아닌가 와우 이게 와우 이거 너무 좋다 언제 나온 노래지? 이거 좀 옛날에 나오고 올거에요 아마 아니 노래가 진짜 너무 싫어 일단 가지고 있는 그 목소리 목소리야 그리고 너무 잘하는 노래 실력 아니 근데 이게 그 데뷔하고 나서 나시고서도 계속 성장하시고 이미 신 이미 신인데 뭐라 해야 되지? 진짜 천사인게? 이야 진짜 보컬로서 진짜 완전 롱모델인 거 같아 그 표현력이랑 그 모든 게 아무튼 방금 듣는 노래는 박효신 박효신 선배님의 사랑은 후예였습니다